अंतर मन में ज्योति जगा लो, होगा दूर अंधेरा। शिव का कर लो ध्यान, आ रहा पावन पुण्य सवेरा। तुम हो कौन, कहाँ से आए, अपने आप को जानो। राजयोग के द्वारा अपना परम पिता पहचानो। इसी राजपथ पर चलकर तुम पालो अपना बसेरा। ओम शांति। आज बाबा की 17 तारीख की मुरली। अव्यक्त बाप दादा रिवाइज कोर्स 13 दिसंबर 1995। हेडिंग व्यर्थ बोल। डिस्टर्ब करने वाले बोल से, व्यर्थ बोल डिस्टर्ब करने वाले बोल से स्वयं को मुक्त कर, स्वयं को मुक्त कर बोल की इकोनॉमी करो, बोल की इकोनॉमी करो। आज बाप दादा चारों ओर की आत्माओं को आप सभी के साथ देख रहे हैं। तो যারা বাবার সামনে উপস্থিত আছে আর যারা দূরে বসে আছে, আজকে বাবা সবাইকে একসঙ্গে দেখছে। चारों ओर के बच्चे आकार रूप से बाप दादा के सामने हैं। কিভাবে বাবা দেখছে সবাইকে? आकारी सूक्ष्म देहे फरिश्ता रूपे सामने देखছে। डबल सभा साकारी और आकारी दोनों कितनी बड़ी सभा है। माने যারা মধুবনে পৌঁছেছেন বাবার নজর তাদেরকেও দেখছে, আর যারা পৌঁছেনি নিজের নিজের সেন্টারে বসে যোগ করছে। কেননা যখন অব্যক্ত বাণী থাকে তো সবাই বাবার কাছে বসে, तो তাদেরকেও आकारी फरिश्ता रूपे सूक्ष्म देहे बाबा देखছে। बाप दादा दोनों सभा के बच्चों को देख हर्षित हो रहे हैं, क्योंकि बाप दादा हर बच्चे को विशेष 2 रूपों से देख रहे हैं। बाबा सब বাচ্চাগুলোকে विशेष 2 रूपे देखছেন। एक, हर एक बच्चा इस सर्व मनुष्यात्माओं के पूर्वज सारे वृक्ष का फाउंडेशन है, क्योंकि जड़ से सारा वृक्ष निकलता है। और दूसरे रूप में पूर्वज बड़े को भी कहते हैं। तो एक कौन रूपे बाबा देखছেন? पूर्वजात्मा, তাই না? কেননা শতযুগের যে গাছের গোড়া, শতযুগ হলো গাছের গোড়াটা কল্পবৃক্ষের, তো আমরা হলাম সবাইয়ের পূর্বপুরুষ বা पूर्वजात्मा। तो सृष्टि के आदि में आप आत्माओं का ही पार्ट है, इसीलिए बड़े ते बड़े हो, इस कारण सर्व आत्माओं के पूर्वज हो।
তো বাবা আজকে কি নাম দিয়ে ডাকছে আমাদেরকে, যে তোমরাই হলে আদি থেকে পাট বজানেওয়ালা আত্মা, মানে আরম্ভ থেকে, আদিকাল মানে আরম্ভকাল থেকে পাট বাজাচ্ছ তোমরা। তাই জন্যে বাবা নাম দিল আমাদের পূর্বজাত্মা। साथ साथ ऊंचे ते ऊंचे बाप की पहली रचना आप ব্রাহ্মণাত্মায় হো। তাই না, সৃষ্টি নাটকেও প্রথম প্রথম রোল আমাদের, তাই পূর্বজ। তারপরে সেকেন্ডও বাবা বলছে, যেহেতু বাবা যখন দুনিয়াতে আসে ভগবান, সে প্রথম যেই মানুষ আত্মাগুলোকে দেব আত্মা রূপে তৈরি করে, সেইগুলোও আমরা। তাই জন্যে সেই রূপেও পূর্বজাত্মা। तो साथ साथ ऊंचे ते ऊंचे बाप की पहली रचना आप ब्राह्मण आत्मा। তাই না, তো বাবা যে আত্মাগুলোকে তৈরি করে সে ব্রাহ্মণ আত্মাও আমরা। तो जैसे ऊंचे ते ऊंचा भगवान है, वैसे बड़े ते बड़े पूर्वज आप हो। तो इतने सारे पूर्वज बच्चों को देख बाप हर्षित होते हैं। তাই না, নিজের এতগুলো রচনা, এতগুলো সন্তান দেখে বাবাও খুশি। आप भी हर्षित होते हो कि हम पूर्वज हैं, उसी निश्चय और नशे में रहते हो। तो बाप दादा आज पूर्वजों की सभा देख रहे हैं। তাই না, যারা বাড়িতে পূর্বজাত্মা হয়, বড় বুড়ো বলে না, যারা বড় বুড়ো হয় তারা নিজেরাও পরিবারকে গুছিয়ে রাখে, নিয়ম কানুনে চলে, সব বিধিবিধান শেখায়, আর অন্যদেরকেও সেই বিধিবিধানে চালায়। তাই না, তাই জন্যে তাদেরকে বলা হয় পূর্বজ। তো বাবা বলছেন, ভগবান যেরকম সৃষ্টির ভালো চায়, সেরকম পূর্বজাত্মাগুলো এত এত আমার বাবার পূর্বজাত্মা বাচ্চাগুলো সব কি আছে, সৃষ্টির কল্যাণ চাহনেওয়ালা বাচ্চা আছে। आप सभी जो भी बाप के बच्चे हो, माया से बचे हुए हो। बच्चे का अर्थ ही है बाप का बनना, अर्थात बच्चे बनना। तो माया से बचे हुए बाप के बच्चे बनते हैं। आप सभी माया से बचे हुए हो ना, कि कभी चक्कर में आ जाते हो। তারপরে বাবা কি নাম দিচ্ছে, প্রথমে পূর্বজাত্মা, তারপরে প্রথম সৃষ্টি, প্রথম রচনা ভগবানের ব্রাহ্মণ আত্মা, তারপরে বাবা বলছেন মায়া সে বচে হুয়ে আত্মা। তাই না, সারা কলিযুগকে তো মায়া উটার বশ করাচ্ছে। তাই না, কত প্রলোভন দিয়ে কি কি সব কাজ করাচ্ছে ওদেরকে দিয়ে, কিন্তু বাবার বাচ্চাগুলো পাপকর্ম করা থেকে বেঁচে যাচ্ছে। তাই না, মায়া থেকে বেঁচে আছে। कहते हैं ना, ऐसा भी पाप व्यूह होता है जो बहुत तरीके से निकलना होता है। तो कोई भी माया के पाप व्यूह में फंसने वाले तो नहीं हो। লোকেরা বলে না চক্রব্যূহ, তাই না, এমন এমন চক্রান্তে ফেলে দেয় মায়া যে লোকেরা বেরোতে পারে না, পাপ করতে বাধ্য হয়। তাই না, বাবা বলছেন কিন্তু বাবার বাচ্চাগুলো মায়ার চালাকিকে বুঝতে পারে, ফাঁসে না। क्या कोई चक्कर है बचे हुए हो। তো শিব বাবা জিজ্ঞেস করছেন, মায়ার কোনো চক্রব্যূহতে ফেসে নেই তো, বেঁচে আছো তো। हाँ जी, ऐसे नहीं करना कि यहाँ हाजी करके जाओ और वहाँ जाकर कहो ना जी। जब एक बार चक्कर से निकलने का रास्ता या विधि आ गई तो फिर फंसने की तो बात ही नहीं। बाबा बोलছেন, একবার বাবা টিকি তুলে মায়ার চক্রব্যূহ থেকে বাঁচিয়ে দিয়েছে, আবার মায়ার চক্রিতে আসবে না। माया को भी अच्छी तरह से जान गए हो ना, कि अभी अनजान बन जाते हो। তাই না, যেরকম ভগবানের ইয়াদ, সেরকম মায়ার প্রতি অ্যালার্ট।
তাই না? তো দুটোকেই নজরে রাখতে হয়, তো যে আমার শক্তি আর যে আমার দুর্বলতা, তাই না? তো দুটোই নজরে রাখতে হবে। তো যেমন ভগবানের ইয়াদের দ্বারা শক্তি বাড়াবো, সেরকম মায়া শয়তানের দুর্বলতার যে চক্রান্তগুলো থেকেও নিজেকে বাঁচাবো। এই দুটোই লক্ষ্য ব্রাহ্মণ জীবনে। फिर कहते हैं हमको तो पता ही नहीं पड़ा कि ये माया है, क्योंकि जैसे आजकल का फैशन है, भिन्न भिन्न फेस बहुत पहन लेते हैं। अभी अभी क्या बनेंगे, अभी अभी क्या बनेंगे। तो माया के पास भी ये फंसाने के फेस बहुत हैं, তাই না? শাস্ত্রে দেখানো হলো না, তো সব শূর্পণখা বলো, আরও রাক্ষসীগুলো বলো, সব কেমন করে আসতো, অসুরগুলো কেমন আসতো, ছদ্মরূপ ধরে, তাই না? তো বাবা বলছেন মায়া কেমনভাবে আসে, রূপ বদল করে আসে। বাচ্চাগুলো চিনতে পারে না, চক্রান্তে পড়ে যায়। उसके पास अच्छा बड़ा दुकान है, তাই না? মায়ার কাছে মুখোশের ভালো দোকান আছে, অনেকগুলো মুখোশ পড়তে পারে ও। जिस समय जो रूप धारण करना चाहे उस समय कर लेती है, और अगर जाने अनजाने फंस गए तो निकलने में बहुत टाइम लगता है, তাই না? যেরকম মহাবীর হনুমানেরও রামায়ণে দেখা হয়েছে না, যে কত রকম রূপ ধারণ করে ওর কাছে এসে অসুরগুলো পরীক্ষা নিল, লাস্টে রামের রূপ এসেও পরীক্ষা নিল, তাই না? তো ওই রকমভাবে কেউ বাবা বাবা করেও মনের উদ্দেশ্যগুলো ভুলভাল রেখেও আসবে, তাই না? সেটার প্রতিও সাবধান, তাই না? ওই জন্যে সেন্টারের বাইরে কোনো জ্ঞানের আলোচনা নেই, তাই না? যে সেন্টারের বাইরেও যদি জ্ঞানের আলোচনা করতে, বাবা বাবা করতে বাড়িতে আসে, তাই না, বলবে ফ্রিতে মধুবন নিয়ে যাব, ফ্রিতে বই দিচ্ছি পড়ো, তোমার আমি খুব ভালো চাই, বাবার আরও উন্নতি করো, এগুলো সব মুখোশ, তাই না? বাবা যে 4 পাতা সকালে দিয়ে দেয় সেই অনেক, এর বাইরে আমাকে অ্যাপ্লিকেশন করতে হবে, জ্ঞান শুনতে আর হবে না, তাই না? তো এরা সব খারাপ উদ্দেশ্য নিয়ে বাবা বাবা করে আসে, তাই না? और संगम का 1 सेकंड व्यर्थ जाना अर्थात 1 वर्ष गवाना है, सेकंड नहीं। বাবা বলছেন সঙ্গম যুগের এক এক সেকেন্ড এক এক বছরের সঙ্গে সমান। आप सोचो संगम युग कितना छोटा है, अभी तो डायमंड जुबली मना रहे हो, और इस थोड़े से समय में जो बनना है, जो जमा करना है, वो अभी बन सकते हैं। तो बाप दादा देख रहे थे कि बनने का समय कितना थोड़ा है और बनते हो सारा कल्प, তাই না? 5000 বছরের ড্রামাতে আমার কি প্রারব্ধ চাই, কি কর্মফল চাই, কীরকম পোস্ট পজিশন চাই, কি ভাগ্য চাই, সব এই ছোট্ট সঙ্গম যুগেই আমাকে স্ক্রিপ্ট লিখতে হবে, তাই না? এই জন্যে এখানকার এক এক সেকেন্ড এক এক বছরের সঙ্গে সমান। এখানকার 1 সেকেন্ড ব্যর্থ গেল তো 1 বছর ব্যর্থ হয়ে গেল, খারাপ হয়ে গেল। 1 সেকেন্ড স্থিতি খারাপ তো 1 বছর সেখানে ভাগ্য খারাপ, তাই না? तो बाबा बोलছেন तो कहाँ 5000 और कहाँ अभी 60 बच, चलो आगे कितना भी समय होगा, लेकिन हजारों के गिनती में तो नहीं होगा ना। तो इस थोड़े के समय में राज्य अधिकारी बनने व रॉयल फैमिली में आने के लिए क्या करना होगा। তো যাতে সব জন্মগুলোতে, শুধু সত্যযুগের প্রথম জন্ম না, সব জন্মগুলোতে যাতে রাজ পরিবারের হই, তার জন্যে কি করতে হবে। वैसे संख्या के हिसाब से सतयुग में विश्व का तखत सभी को तो मिल भी नहीं सकता। मानो पहले लक्ष्मी नारायण तो तखत पर बैठेंगे,
लेकिन जो पहले लक्ष्मी नारायण की रॉयल फैमिली है, उन्हों को भी इतना ही सभी द्वारा स्नेह और सम्मान मिलता है। तो अगर पहली राजधानी के रॉयल फैमिली में भी आते हैं तो वो पहला नंबर है। चाहे बड़े तख्त पर नहीं बैठते, लेकिन प्रारब्ध नंबर 1 के हिसाब से ही है, ताई ना। ठीक আছে, যে রাজা হবে সে সিংহাসনে বসবে, কিন্তু রাজ পরিবারেরও তো সম্মান কম না, ताई ना। तो बाबा कहते चाहे बड़े तख्त पर नहीं बैठते, लेकिन प्रारब्ध नंबर 1 के हिसाब से ही है, ताई ना। राजा महाराजा ना হলেও তার পরিবারও যদি কেউ হয় তাহলে ওরও সম্মান রাজার থেকে কম না, তো ওদেরকেও ফার্স্ট नंबर वाला বলা হবে। नहीं तो आप सभी लोगों को त्रेता तक भी तख्त थोड़ी मिलेगा, लेकिन विश्व राज्य अधिकारी का लक्ष्य सभी का है ना, कि वहाँ भी एक स्टेट के राजा बन जाएंगे। तो पहले नंबर के रॉयल फैमिली में आना ये भी श्रेष्ठ पुरुषार्थ है। कोई को तख्त मिलता और किसी को रॉयल फैमिली मिलती है, इसके भी गुह्य रहस्य हैं, ताई ना। के राजा হবে আর কে রাজ পরিবারের হবে, কে সিংহাসনে বসবে আর কে বসবে না, এটারও পুরুষার্থের গুহ্য রহস্য আছে। तो सदा संगम पर बाप के दिल तख्त नसीन स्वतः और सदा रहता है, कभी कभी नहीं। जो सदा आदि से अंत तक स्वप्न मात्र भी, संकल्प मात्र भी पवित्रता के व्रत में सदा रहा है, स्वप्न तक भी अपवित्रता को टच नहीं किया है, ऐसी श्रेष्ठ आत्माएं तख्त नसीन हो सकती है, ताई ना। खूब पावरफुल महावाक्य, ताई ना। जे राजा के हबे, আর একবার বলছি, जो सदा संगम पर बाप के दिल तख्त नसीन, माना बाबार हृदय सिंहासने जे सदा बसे থাকে, स्वतः और सदा रहता है, कभी कभी नहीं। तो सदा आदि से अंत तक स्वप्न मात्र भी, संकल्प मात्र भी पवित्रता के व्रत में सदा रहा है, ताई ना। जार एक तो बाबार याद, মানে বাবার যেহেতু আমি ইয়াদ করছি, মানা বাবার কোলে বসে আছে, তো যদি বাবার ইয়াদ তার থাকবে অখণ্ড, সবসময় সে বাবাকে সাথী বানাবে। আর সেকেন্ড পুরুষার্থ কী হবে, তার পবিত্রতা হবে অখণ্ড, তাই না। स्वप्न तक भी अपवित्रता को टच नहीं किया है, ऐसी श्रेष्ठ आत्माएं तख्त नसीन हो सकती हैं। जिसने चारों ही सब्जेक्ट में अच्छे मार्क्स लिए हैं, आदि से अंत तक अच्छे नंबर से पास हुए हैं, उन्हों को ही पास विथ ऑनर कहा जाता है, ताई ना। चारटे ही सब्जेक्टे जार ऑनर्स परसेंटेज, ऑनर्स बोले ना 80%, ताई ना। तो जार 80% मार्क ज्ञान जोग धारणा सेवा चारटे सब्जेक्टे जे 80% पास मार्क्स से हबे रॉयल फैमिली, ताई ना। बीच बीच में मार्क्स कम हुई, फिर मेकअप किया, मेकअप वाला नहीं, लेकिन आदि से चारों ही सब्जेक्ट में बाप के दिल पसंद है, वो तख्त ले सकता है। साथ साथ जो ब्राह्मण संसार में सर्व के प्यारे, सर्व के सहयोगी रहे हैं, ताई ना। बाबा बोलছেন साथे की क्वालिटी चाहिए, ब्राह्मण संसारेर सहयोगी आत्मा। ब्राह्मण परिवार हर एक दिल से सम्मान करता है, ऐसे सम्मानधारी तख्त नसीन बन सकता है। যে সব ব্রাহ্মণ পরিবারকে সবাইকে
যে রেসপেক্ট করে, তাই না, বিকে নন বিকে সবাইকে যে সম্মান করে, সে হবে সিংহাসনের অধিকারী, তাই না? তো কি হলো কোয়ালিটি? এক, বাবার হৃদয় সিংহাসনের অধিকারী, মানে সবসময় বাবাকে সাথী বানাবে। দুই, পবিত্রতাতে পাক্কা অখণ্ড হবে, তাই না, স্বপ্ন সংকল্পেও আসবে না অপবিত্রতা। থার্ড হচ্ছে পাস উইথ অনার হবে, সবটাতে 80% অ্যাবভ চাই, জ্ঞান যোগ ধারণা সেবা। তারপরে বাবা বলছেন যে ব্রাহ্মণ পরিবার আর প্যারা হবে, মানে সব ঈশ্বরীয় পরিবার, ব্রাহ্মণ পরিবার সবাইয়ের সহযোগী আত্মা হবে সে। আর তারপরে ফোর্থ হচ্ছে যে সবাইকে সম্মান দেনেওয়ালা হবে, তাই না? अगर इन बातों में किसी न किसी में कमी है तो नंबरवार রয়্যাল ফ্যামিলি में आ सकता है। তো এইগুলোতে যে ফুল পাস, সে হলো তখত নসীন, সিংহাসনধারী, কিন্তু একটু 19-20, তো সে হলো রয়্যাল ফ্যামিলি, মানে রাজ পরিবার। चाहे पहली में आवे, चाहे 8वीं में आए, चाहे त्रेता में आए, तो अगर तखत नसीन बनना है तो इन सभी बातों को चेक करो। তো বাবা বলছেন যদি রাজা হবার পুরুষার্থ করার আছে তাহলে এইগুলো চেক কর। अगर सेवा में 100 मार्क्स जमा है और धारणा में 25%, तो क्या होगा? वो अधिकारी बनेगा। বাবা বললো না, চারটেই সাবজেক্ট, জ্ঞান মানে জ্ঞানের বিচার সাগর মন্থন করা, যোগ যোগের গভীরতাতে যাওয়া, তাই না, যোগের প্র্যাকটিস করা, যোগ ভাট্টি করা, যোগের গভীরতাতে যাওয়া, যোগে ইন্টারেস্ট থাকা, তাই না, লাইট মাইট মনসা সেবা করা। ধারণা, ধারণা বাবা বলে দিয়েছে না, সব বাবার যত নিয়ম কানুনের ধারণা, তাই না, পবিত্রতা, অন্য শুদ্ধি, তাই না, ডেলি অমৃতবেলা, ডেলি মুরলি ক্লাস, তো বাবার ধারণা আছে না, সব ধারণাতে 80%, আর সেবা, সেবাতেও 80%। तो बाबा बोलছেন वो अधिकारी बनेगा। कई बच्चे और सब्जेक्ट में आगे चले जाते हैं, लेकिन प्रैक्टिकल धारणा में जैसा समय है वैसा अपने को मोल्ड करना, वो है रियल गोल्ड, তাই না? পরিস্থিতি অনুযায়ী নিজের ধারণাকে বাঁচিয়ে রেখে সব দিকে অ্যাডজাস্ট করে নেওয়া, তাই না? কেননা কেউ যদি অ্যান্টিপাটি আছে, এবার সে বাবার বাড়ি আসতে দেবে না, পুরুষার্থ করতে দেবে না, অমৃতবেলা করতে দেবে না, তখন কি করা যাবে? তো তাকেও কিভাবে অ্যাডজাস্ট করব, আর বাবার নিয়ম কানুনও কিভাবে অ্যাডজাস্ট করব, তাই না? সেটা আমার দায়িত্ব, তাই না? তো যে নিজেকে মোল্ড করতে পারে, পরিবর্তন করতে পারে পরিস্থিতি অনুযায়ী, কিন্তু নিয়ম কানুনকে পরিবর্তন করে না, নিজেকে পরিবর্তন করে, সে হলো रियल गोल्ड। कहाँ कहाँ माया बच्चों से भी होशियार हो जाती है, वो फट से समय प्रमाण स्वरूप धारण कर लेती है, और बच्चे क्या कहते हैं, बाप के पास तो सबकी बातें आती हैं ना, मानो एक रॉन्ग है और दूसरा राइट है। ऐसे भी होता है कि दोनों तरफ की कोई ना कोई कमी होती है, लेकिन मानो आप बिल्कुल ही अपने को राइट समझते हो और दूसरा बिल्कुल ही रॉन्ग है, तो आप राइट हो और वो रंग है। फिर भी जैसा समय, जैसा वायुमंडल देखा जाता है, वैसे अपने को ही चाहे समाना पड़ता है, चाहे मिटाना पड़ता है, चाहे কিনারা करना पड़ता है, তাই না? বাবা বলছেন অনেক সময় কি হয়
যে বাবার বাচ্চা বুঝতে পারছে যে আমি রাইটে আছি, এরা ঠিক বলছে না, এরা আমাকে বুঝতে পারছে না, কিন্তু সেখানে বাবার বাচ্চা কি করবে? তো বাবা সেটাও বলে দিল, মানে কি করবে তখন? जैसा समय, जैसा वायुमंडल देखा जाता है, वैसे अपने को चाहे समाना पड़ता है। समाना माना তাদের ভুলগুলো হজম করে নেওয়া, কোনো রিয়েকশন না করা, তাই না? চাহে समाना पड़ता है, চাহে মিটানা पड़ता है, তাই না? যদি ওরা অতিরিক্ত জোরাজোরি করে তাহলে সেখানে কালিরূপ হয়, মিটিয়েও ফেলতে হয়। কোথায় অ্যাডজাস্ট করতে হয়, যদি আমার থেকে বড় কেউ কিছু বলে তাহলে আমাকে সমাতে হবে, হয়তো আমার ভুল নেই, তাও যদি বলি ঠিক আছে কোনো ব্যাপার না, আমারই ভুল, তাতে কি ক্ষতি হয়ে যাবে? অন্তত শান্তি তো বজায় থাকবে, তাই না? তো চাহে কোথায় সমানা পড়তা হ্যায়, মানে ভুল না থেকেও ভুল মানতে হয়, কোথায় মিটানা পড়তা হ্যায়, কোথায় সামনা করতে হয়, কালিরূপ ধরে মিটাতে হয়, চাহে কিনারা করনা পড়তা হ্যায়, তাই না? কেউ সারাক্ষণই নেগেটিভ বলতে থাকে কানের কাছে, তাহলে কি করবে? সংস্কার তো পাল্টাচ্ছে না তার, কিন্তু সে কথা ভালো লাগছে না শুনতে, তাকে নাও করতে পারছি না, কান তো খোলাই আছে, তো কি করতে হবে? কিনারা করতে হবে, সাইড হয়ে যেতে হবে, তাই না? জানি সে চুপ হবে না, তো নিজেকেই সাইড হতে হবে, তাই না? लेकिन बच्चे क्या कहते हैं कि क्या हर बात में हर समय हमको ही मरना है, তাই না? এবার বাচ্চাগুলো বলে তাহলে সব জায়গায় ওরা কিছু অ্যাডজাস্ট করবে না, আমিই অ্যাডজাস্ট করব, তাই না? দাদিরা বলতো, ট্রেনিং হতো না তখন, ভাট্টি হতো, তো দাদিরা বলতো মরো মরো, ঝুঁকো ঝুঁকো, সহো সহো, তাই না? মরতে হবে, আমাকেই মরতে হবে, ঝুঁকতে হবে, আমাকেই ঝুঁকতে হবে, আর সহ্য করার জায়গা আসলেও আমাকেই সহ্য করতে হবে, তাই না? ऐसे नहीं बड़ा बनता है, তাই না? प्रकाशमणि दादी बोलतो ऐसे नहीं कोई बड़ा बनता है, बड़ा बनने के लिए क्या करना पड़ता है, তাই না? যেরকম বিউলি ডালের বড়া হয় না, তো বড়া হবার জন্যে কি করতে হয়? রাত ভর ভিজিয়ে রাখবে, মানে অতটা বেচারাকে সহ্য করতে হয়, তারপরে পিসাই হবে, তারপরে ছাকা হবে তেলের কড়াইতে, তবে তো বড়া হবে, তাই না? তো বাবা বলে যে অত সস্তা না বড়া হবা, তাই না? বড় হবার জন্যে অনেক কিছু সহ্য করতে হয়, অনেক ঝুঁকতে হয়, অনেক মরতে হয়, তাই না? তো বাবা বাবা কত সুন্দর আজকে বুঝিয়ে দিল, কোথায় সমাতে হবে, মানে হজম করে যেতে হবে ওদের ভুলগুলো, আর কোথায় ভুলগুলোকে বলতেই হবে, তাই না? যেরকম ধরো বাচ্চারা ভুল করল, তো সেখানে আমার দায়িত্ব, সেখানে চুপ থাকলে চলবে না, সেখানে আমার দায়িত্ব তাকে গাইড করা, তাই না? সেখানে তো আমাকে শাসন করতেই হবে, তাই না? কিন্তু ডিস্টার্ব হয় না, তাই না? এবার কোথায় সাইড হতে হবে, তাই না? যদি কেউ পাড়া প্রতিবেশী কিছু উল্টো পাল্টা বলে, তো সেখানে তো সাইডই হতে হবে, তাই না? তো বাবা বলছেন যে কোথায় ভুলকেও হজম করতে হবে, মানে নিজের গুরুজন কেউ কিছু বলছে যে সেই জায়গা ভালো না, এটা ভালো না, ওটা ভালো না, তোমার এইসব ভালো না, তো সেখানে কি করা যাবে? আমি তো জানি আমি ভালো, সে বুঝছে না, তো সেখানে হজম করতে হবে, তাই না? যে নিজের থেকে ছোট বাচ্চারা, তাদের সামনে সামনা করতে হবে,
তাই না? তাদেরকে গাইড করতে হবে, কালী রূপও ধারণ করতে হবে, একটু চোখও দেখাতে হবে, তাই না? আর যেখানে না তারা আমার গুরুজন, না তারা আমার ছোট, না তাদের প্রতি আমার কোনো দায়িত্ব, কিন্তু নিন্দা আলোচনা, ফ্রেন্ড সার্কেল, তো সেখানে সাইড হতে হবে, তাই না? তো বাবা কত সুন্দর দেখো বুঝিয়ে দিল, তাই না? तो बच्चे क्या कहते हैं, क्या हर बात में हर समय हमको ही मरना है? मरने के लिए हम हैं और मौज मनाने के लिए ये हैं। सदा ही मरना है, ये मरना बहुत मुश्किल है। मर जीवा तो बन गए, वो तो सहज है। बाबा बोलছেন বেঁচে আছো নাকি? সবসময় আমাকেই ঝুঁকতে হবে, আমাকেই সহ্য করতে হবে, আমাকেই মরতে হবে। বাবা বলছেন জিন্দা আছো নাকি? যে জিন্দা নয়, যে লাশ, তার সামনে কেউ কিছু বলুক, তার কিছু হয়? তো বাবা তো সাদা কফিনের কাপড় পরিয়েই দিয়েছে। অন্যদেরকে বলি যে এটা শান্তির প্রতীক, কিন্তু বাবা এটা দিয়েছে কেন? কফিনের উপরে, তাই না, লাশের উপরে সাদা কাপড় দেওয়া হয়। তো সাদা কাপড় মানে যে সব রং ছেড়ে দেয়, সে হলো সাদা, তাই না? তো বাবা বলছেন तो मर जीवा तो बन गए, वो तो सहज है। ब्रह्मा कुमार ब्रह्मा कुमारी बन गए, ये भी तो मर जीवा बने ना, ये मरना तो बहुत सहज हो गया। मर गए, ब्रह्मा कुमारी बन गए, लेकिन ये बार बार का मरना ये बहुत मुश्किल है ना। छोटियाँ कहती हैं कि हमको ही ज़्यादा मरना पड़ता है, और बड़े कहते हैं कि हमको ही ज़्यादा सुनना पड़ता है। तो आपको सहन करना पड़ता, उन्हों को सुनना पड़ता, तो मरना किसको है? তাই না? সবার সমস্যা আলাদা। तो बाबा बोलছেন कौन मरे, एक मरे दोनों मरे, दोनों ही मर गए, तो बात खत्म, खेल खत्म। तो मरना आता है या थोड़ा मुश्किल लगता है? देखो भगवानेर महावाक्य, मरना आता है या मुश्किल लगता है? तो मरते শিখে গেছি তো, তাই না? প্রশ্নের উত্তর পেয়ে গেছি তো, যে সহ্য করতে হবে তো কাকে করতে হবে? আমাকে করতে হবে। বলে না আমাকেই মরতে হবে, হ্যাঁ মরতে হবে। আমাকেই ঝুঁকতে হবে, হ্যাঁ আমাকেই ঝুঁকতে হবে, তাই না? थोड़ा सांस हाँफता है, मुश्किल सांस निकलता है, तकलीफ होती है। उस समय जब कहते हो ना कि क्या हमें ही मरना है, हमें ही बदलना है, क्या मेरी ही जिम्मेदारी है बदलने की? তাই না? তো পরিবর্তন কে হতে এসেছে বাবার কাছে? আমি এসেছি বাবার কাছে, ওরা তো আসেনি। এই জন্যে পরিবর্তন ওদের থেকে আশা করা যাবে না, তাই না? পরিবর্তন আমাকেই হতে হবে। दूसरे की भी तो है, आधा आधा बांट लो, तुम इतना मरो मैं इतना मरूं। बाप दादा को तो उस समय रहम भी बहुत आता है, लेकिन ये मरना नहीं है, ये मरना सदा के लिए जीना है, তাই না? বাবা বলছেন শিখে নাও ঝুঁকতে, মরতে, সহ্য করতে। বাবা বলছেন এই মরনা তোমাকে বাঁচা শেখাবে, তাই না? आनंदे बाचा सिखावे। लोग कहते हैं ना कि बिना मरे स्वर्ग नहीं मिलता, তাই না? তো মরতে বাবা আজকে শেখাচ্ছে কোথায় সহ্য করতে হবে, কোথায় সামনা করতে হবে, আর কোথায় সাইড হতে হবে, তাই না? তো এই মরনা শিখে যাও, সহ্য করা শিখে যাও, বেশ। तो उस मरने से तो स्वर्ग मिलता नहीं, लेकिन इस मरने से स्वर्ग का अधिकार जरूर मिलेगा।
বাবা বলছেন ওই মরাতে স্বর্গ যায় বলে তো বলে দেয়, কিন্তু স্বর্গ যায় কি না জানা নেই। কিন্তু এই মরা যে মরবে সে স্বর্গতে অবশ্য যায়। इसीलिए ये मरना अर्थात स्वर्ग का अधिकारी बनना। तो शुद्ध स्वर्गे जाबे ना, स्वर्गेर अधिकारी हो। डर जाते हो ना, मरना पड़ेगा, सहन करना पड़ेगा, तो छोटी बात बड़ी हो जाती है, তাই না? যে এখানে সহ্য করবে না সে সেখানে কম পোস্ট পজিশনে থাকবে, তাই না? আর যে এখানে সহ্য করবে সে সেখানে বড় পোস্ট পজিশনে থাকবে, তাই না? এই বাবার গত রবিবারের মুরলি ছিল না, যে মান সম্মান চাই। তুমি যদি এখানে মান সম্মান পেয়ে গেলে তাহলে সেখানে কিন্তু পাবে না, তাই না? তো প্রত্যক্ষ ফল এখানে চাই না, এখানে জমা চাই, তাই না? तो आप सोचो कोई भी डाकू या चोर है नहीं, लेकिन आपको डर बैठ गया कि डाकू है, चोर है, तो भय से क्या होता है? भय से या तो हार्ट नीचे ऊपर होगी या ब्लड प्रेशर नीचे ऊपर होगी। डर से होता है ना, तो डर जाते हो। मरना बड़ी बात नहीं है, लेकिन आपका डर बड़ी बात बना देता है, তাই না? বাড়িতে চোর ডাকু ঢুকে এসেছে, আপনি জানেনই না যে এটা চোর ডাকু আছে, তো আপনি কি করবেন? বলবেন ভাই কি ব্যাপার, কি কিসের জন্য এসেছো, কথা বলবে, তোমার ভয় করবে না। কিন্তু যদি চোর ডাকু বলে বুঝে গেছে তাহলে ব্লাড প্রেশার উপর নিচে হওয়া শুরু হয়ে যাবে, তাই না? तो डर बड़ी बात बना देता है। फिर कहते हैं पता नहीं हमको क्या होता है, पता नहीं, लेकिन जैसे हिम्मत से मर्जीबा बनने में भय नहीं किया, खुशी खुशी से किया, ऐसे खुशी खुशी से परिवर्तन करना है। मरना शब्द नहीं है, लेकिन अपने मरना शब्द कह दिया, इसीलिए डर जाते हैं, তাই না? বাবা বলছেন যেখানে পরিবর্তন হতে হবে সেখানে অনেক বাচ্চাগুলো ভয় পেয়ে যায় যে আমাকেই পাল্টাতে হবে, আমাকেই মরতে হবে। তো বাবা বলছেন যে কেন ভাবছো যে এটা তোমাকে মরতে হচ্ছে বা সহ্য করতে হচ্ছে বা ঝুঁকতে হচ্ছে, এটাতে তোমার প্রাপ্তি হচ্ছে, এটা ভাবো, তাই না? পরিবর্তন হলে আমার প্রাপ্তি হবে, সহ্য করলে আমার প্রাপ্তি হবে, ঝুঁকলে আমার প্রাপ্তি হবে, সেটা ভাবো। तो वास्तव में ये मरना नहीं है, लेकिन अपने धारणा की सब्जेक्ट में नंबर लेना है। कि बोलो बाबा, এটা মরা বলা হবে না, ত্যাগ বলা হবে না, মানে ধারণার সাবজেক্টে বেশি মার্কস নেবা বলা হবে। सहन करने में घबराओ मत, ভুল না থেকেও আমাকে সহ্য করতে হবে। बाबा बोलছেন घबराओ नहीं, सह्य करो। क्यों घबराते हो? क्योंकि समझते हो कि झूठी बात में हम सहन क्यों करें, তাই না? কেননা বাচ্চা ভাবে যে আমার তো দোষ নেই, আমি সহ্য করব কেন? लेकिन सहन करने की आज्ञा किसने दी है? ভগবান বলছে সহ্য করো, তোমার ভুল নেই তবুও সহ্য করো, তাই না? দুনিয়ার লোকেরা তো সহ্য করতে শেখায়নি, যেখানে অন্যায় দেখো তো সেখানে বলো, কিন্তু ভগবান কি বলছে? বলছে সহ্য করো, তাই না? সেটাতে পরিবর্তন আসবে। झूठ बोलने वाले ने दी है, कई बच्चे सहन करते भी हैं, लेकिन मजबूरी से सहन करना और मोहब्बत में सहन करना, इसमें अंतर है। देखो সহ্য করব তো কোন গ্রেড পর্যন্ত করব, তাই না? কেউ কেউ এমন আছে যে বাবা বলেছে তো সহ্য করতে হবে, এবার ভিতরে শুধু বিষ বেরোচ্ছে, একদম
কি না কি বলি আর কি না কি করি, কিন্তু বিষের মতন খেয়ে যাচ্ছে। না, বাবা বলেছে না, বলতে হবে না, করতে হবে না, বদলা নিতে হবে না, একদম বিষ খেয়ে নিচ্ছে। তো বাবা বলছে এক হচ্ছে মজবুরি, আমি মানে আমার আসছে, আমাকে জবরদস্তি মজবুরিতে আমাকে নিজেকে শাইস্তা করতে হচ্ছে, তাই না? আর এক হচ্ছে মোহব্বতে, ঠিক আছে বাবা বলেছে না, ওই জন্যে করছি, ওর জন্যে থোড়ি না করছি। সহ্য করছি তো কার জন্য করছি? বাবা বলেছে তাই করছি, মোহব্বতে করছি, তাই না? তো যদি ওদের দিকে দেখব তাহলে সহ্য করা মজবুরি মনে হবে, আর যদি বাবার দিকে দেখব তাহলে সহ্য করা मोहब्बत मने হবে, ভালোবাসা। बात के कारण सहन नहीं करते हो, लेकिन बाप की आज्ञा से सहनशील बनो, তাই না? বাবা বলছেন এই রকম পরিস্থিতিতে সহ্য করতে হবে। বাবা বলছেন বাত পরিস্থিতিকে দেখো না, বাবাকে দেখো, যে বাবা বলেছে সহনশীল হতে, তাই আমি ভুল না থাকলেও সহ্য করব, তাই না? तो बाप की आज्ञा है सहनशील बनो, तो बाप की आज्ञा मानते हो तो परमात्मा की आज्ञा मानना ये खुशी की बात है ना, कि मजबूरी है। देखो आज के भगवानও বলছে যে খুশিতে সহন করো, मजबूरीते ना। तो कई बार सहन करते भी हो, लेकिन थोड़ा मिक्स होता है, मोहब्बत भी होती है, मजबूरी भी होती है। सहन कर ही रहे हो तो क्यों नहीं खुशी से करो, मजबूरी से क्यों करो? वो व्यक्ति सामने आता है ना तो मजबूरी लगती है, और बाप सामने आवे कि बाप की आज्ञा पालन कर रहे हैं तो मोहब्बत लगेगी, मजबूरी नहीं। যখন ওই মানুষটার কথা ভাবি তখন মনে হবে কষ্ট করে সহ্য করতে হচ্ছে, আমি তাকে সহ্যই করতে পারছি না, কিন্তু সহ্য করতে হচ্ছে। কিন্তু যখন বাবার দিকে তাকাবো তখন মনে হবে যে ঠিক আছে, সে যতই খারাপ মানুষ হোক, আমি তো সহনশীলতাতে ফুল মার্কস নেব, তাই না? तो ये शब्द नहीं सोचो, आजकल ये थोड़ा कॉमन हो गया है, मरना पड़ेगा मरना पड़ेगा, कब तक मरना पड़ेगा? अंत तक, या 2 साल 1 साल 6 मास, फिर तो अच्छा मर जाएं, लेकिन कब तक मरना है? कबे पर्यन्त सह्य करब? 1 दिन 2 दिन 1 मास 6 मास, कत दिन सह्य करा जाए बोलुन तो? लेकिन यह मरना नहीं है, अधिकार पाना है। बाबा बोलছেন জীবন পর্যন্ত সহ্য করো, কেননা এটাতে তুমি অধিকারী আত্মা হবে। तो क्या करेंगे? मरेंगे, यह मरना शब्द खत्म कर दो। मरना सोचते हो तो मरने से तो डर लगता है ना, देखो अपना मृत्यु तो छोड़ो, कोई कोई तो दूसरे का मृत्यु देखकर डर जाते हैं। तो ये शब्द परिवर्तन करो, ऐसे ऐसे बोल नहीं बोलो, शुद्ध भाषा बोलो। যখন সহ্য হয় না তখন কেমন কেমন শব্দ বেরোয় মুখ থেকে। বাবা বলছে না, সহ্য করো, এমন এমন অশুদ্ধ বলতে হবে না, गालागल दीते होवे ना, शुद्ध भाषा बोलो। ब्राह्मणों की डिक्शनरी में यह शब्द है ही नहीं, पता नहीं किसने शुरू किया है, किया तो आप लोगों में से ही है ना। आप माना जो सामने बैठे हैं वो नहीं, ब्राह्मणों ने ही किया है। बाप दादा ने ये तो एक मिसाल सुनाया, लेकिन सारे दिन में ऐसे व्यर्थ बोल या मजाक के बोल बहुत बोलते हैं। अच्छे शब्द नहीं बोलेंगे, लेकिन कहेंगे मेरा भाव नहीं था,
यह तो मजाक में कह दिया, তাই না? এক তো মনের জ্বালায় বলে ফেলবে, তারপরে বলবে আমি খারাপ উদ্দেশ্যে বলিনি, তাই না? তো বাবা বলছেন তো ऐसा मजाक বলে না, আমি তো মজা করে বললাম, আমি কি খারাপ ভেবে বলেছি নাকি? तो ऐसा मजाक क्या ब्राह्मण जीवन में आपके नियमों में है? বাবা বলছেন এইরকম মজাক মজাকতেও কোনো বাজে শব্দ কাউকে বলবে না। लिखा हुआ तो नहीं है, कभी पढ़ा है कि मजाक कर सकते हैं, मजाक करो लेकिन ज्ञान युक्त योग युक्त, তাই না? তোমার মজাক শুনে কারো যেন আত্মা শক্তি পায়, ভালো লাগে তার, তাই না? সে যেন কষ্ট না পায়। बाकी व्यर्थ मजाक जिसको आप मजाक समझते हो लेकिन दूसरे की स्थिति डगमग हो जाती है तो वो मजाक हुआ या दुख देना हुआ। तो मजाक करेও কাউকে এমন শব্দ বলো না যাতে ওর স্থিতি খারাপ হয়ে যাবে। तो आज बाप दादा ने देखा कि एक तो सभी पूर्वज हैं और दूसरा सबसे बड़े ते बड़े पूज्य आत्माएं भी आप हो। बाबा बोलছেন एक तो তোমরা পূর্বপুরুষ, আদিকালের থেকে রোল করছো, আর তার বাদে সবচেয়ে পূজনীয় আত্মাও তোমরা, সবচেয়ে বেশি পুজো শ্রদ্ধা ভক্তিও তোমাদের হয়। आप जैसी पूजा सारे कल्प में किसी की नहीं होती, तो पूर्वज भी हो और पूज्य भी, लेकिन पूज्य भी नंबरवार है। जो भी ब्राह्मण बनते हैं उनकी पूजा होती जरूर है, लेकिन किसी की विधि पूर्वक होती है और किसी की काम चलाऊ होती है, তাই না? বাবা বলছেন সব মন্দিরে পুজো ভক্তি শ্রদ্ধাওয়ালা নয়, কোথায় কোথায় বিধিপূর্বক পুজো হয় আর কোথায় কোথায় কাম চলাও পুজো হয়, তাই না? অনেক মন্দির এরকম থাকে যেখানে ভাড়াটিয়া ব্রাহ্মণ পুজো করে, মানে পয়সা নিয়ে সে পুজো করে, তো সেটা ওর কাজ। তো কাজ কেমন করে মানুষ? গেল খুললো আরতি করলো, কেন আমি তো মাইনা পাব, তাই না? কিন্তু কোনো কোনো মন্দির হয় যেখানে ফ্যামিলি পর ফ্যামিলি ডেডিকেটেড পুজো করার জন্য, তাই না? মানে সে পুজো ওরা শ্রদ্ধা ভক্তিতে করে। অনেকের বাড়িতেও মন্দির থাকে, ওরা ফুল ডেডিকেটেড যে এই পুজো আমাকে করতেই হবে, তাই না? তো এক হলো ভালোবেসে শ্রদ্ধা ভক্তি দিয়ে পুজো করা, আর এক হলো কামচলাও পুজো করা, তাই না? ভাড়া নিয়ে পুজো করা। तो जो ब्राह्मण यहाँ भी योग में बैठते हैं लेकिन काम चलाओ, कुछ नींद किया, कुछ योग किया, कुछ व्यर्थ सोचा और कुछ शुभ सोचा, तो यह काम चलाओ हुआ ना। যেতে হবে যোগ ভাট্টি চলে এলাম, কিন্তু বসে বসে কখনো পজিটিভ ভাবলাম, কখনো নেগেটিভ ভাবলাম, কখনো যোগ করলাম, কখনো ঘুমিয়ে পড়লাম, তো কাম চলাও যোগ হলো না। তো বাবা বলছেন সফেদ বাতি জ্বল গই, কাম পুরা হো গিয়া, তাই না? লাল বাতি হলো মানে ঘুমের সময় শুরু হয়ে গেল, সফেদ বাতি হয়ে গেল, কাজ পুরো হয়ে গেল, ভাট্টি শেষ হয়ে গেল, তাই না? ऐसे धारणा में भी काम चलाओ बहुत होते हैं, তাই না? জ্ঞানে বাবার 4টে সাবজেক্ট না, তো জ্ঞানতে কাম চলাও। মুরলিতে বসে আছি, বেশ মুরলি শুনলাম, কাজ হয়ে গেল, তার উপরে আর কোনো হোমওয়ার্ক নেই, কোনো কাজ নেই, তো কাম চলাও হয়ে গেল না। তো জ্ঞান কাম চলাও হয়ে গেল। যে মুরলির পরেও একটু মনে আনবে যে কি বললো বাবা আজকে, আমাকে কি করতে হবে, তবে তো বলবে যে কাজের কাজ হয়েছে,
তাই না? তো যোগ তো বাবা বলেই দিল যে কীভাবে কাম চলাও হয়। বাবা বলছে ধারণাও সেই রকম, যেরকম যারা মাউন্ট আবু গেলেন দেখে আসলেন না, একটা নেমিনাথ আর একটা অচলনাথ, তাই না? তো নেমিনাথ কালো, অচলনাথ সোনার প্রতিমা, তাই না? তো নেমিনাথ কালো কেন? কেননা ধারণা তার আছে, কিন্তু কাম চলাও। অমৃতবেলা উঠতে হবে, উঠে গেলাম, কিন্তু কিছু লাইট মাইট পাওয়ার ফাওয়ার মনসা সেবা ফরিস্তা কিচ্ছু না, হ্যাঁ, শুধু কাজ চালিয়ে দিলাম, আত্মার মধ্যে কিছু এলো না। তো কি হয়ে গেল? নিয়ম পালন করলো না। তো নেমিনাথ ওরও পুজো হচ্ছে, কিন্তু কালো প্রতিমা। কিন্তু অচলনাথ সোনার প্রতিমা, মানে সে পাওয়ারফুল অমৃতবেলা করল, তাই না? তো ওই রকম বাবার যত ধারণা পয়েন্ট, অমৃতবেলা, মুরলী ক্লাস, নুমাসাম যোগ, কর্মযোগ, কাজের মধ্যে বাবার ইয়াদ, তাই না? রাত্রি যোগ, বাবাকে গুড নাইট করে ঘুমানো, চিঠি লেটার চার্ট লেখা, সব কিছুতে কাম চলাও নেমিনাথ নাকি অচলনাথ? যত পরিস্থিতি আজে বাজে আসুক, আমি কিন্তু নিয়ম পালনে অচলডোল। तो धारणा काम चलाऊ ना कि? तो ऐसे धारणा में भी काम चलाऊ बहुत होते हैं। कोई भी सरकमस्टेंस आएगा तो कहेंगे अभी तो ऐसे करके चलाओ, पीछे देखा जाएगा, তাই না? 2-4 দিন ভালো নেই সিস্টেম, পরিস্থিতি বাড়ির ঠিক চলছে না, তো 2-4টে নিয়ম এদিক ওদিক করে দিই, পরে দেখা যাবে। আবার যখন সব ঠিকঠাক থাকবে, আবার সব ঠিকঠাক একদম পালন হবে, তাই না? তো কি হলো? কাম চলাও হলো না। তো ऐसो की पूजा भी काम चलाऊ होती है। তো তাদের পুজোও কেমন হবে? দেখেছেন এক একটা মন্দির থাকে, তাই না, একদম নোংরা মোংরা পড়ে থাকবে, তার মধ্যে ব্রাহ্মণ এসে তুবুর তাবুর কিছু একটা করে দিল, ভাড়াটিয়া ব্রাহ্মণ পুজো করে দিল, পালালো, তাই না? আর কোনো কোনো মন্দিরে একদম রয়্যালিটির সঙ্গে পুজো হয়, তাই না? কেন? বাড়ির লোকেরা নিজে পুজো আয়োজন করে, তাই না? তো সেই রকম বাবা বলছে তুমি যদি কামচলাও পুরুষার্থ করবে তো তোমারও পুজো কামচলাও পুজো হবে, তাই না? तो ऐसो की पूजा काम चलाऊ होती है। देखो लाख शालिग्राम बनाते हैं, लेकिन क्या होता है? विधि पूर्वक पूजा होती है, काम चलाऊ होती है ना, पाइप से नहला दिया। लाख शालिग्राम के तो আর জল ঢালতে পারবে না, পাইপ দিয়ে ঢেলে দিল, পুজো হয়ে গেল, তাই না? और तिलक भी कटोरी भर के पंडित लोग ऐसे ऐसे कर देते हैं, छिड़क देते हैं, তাই না? তো এত এত 1 লাখকে কি করে তিলক লাগাবে? তো ছিটা মেরে দিল, বেশ হয়ে গেল কাজ, পুজো হয়ে গেল কমপ্লিট, তাই না? তো অনেক সময় দেখবে ব্রাহ্মণরা যখন পুজো শুরু করে তো জায়গা শুদ্ধি করে, তো অ্যাকচুয়ালি নিয়ম হচ্ছে পরিষ্কার করে পুজোটা করবে। এবার পরিষ্কার করবে কি, এসে গঙ্গা জল ছিড়কে দিল, হয়ে গেল, পরিষ্কার হয়ে গেল, এবার পুজো শুরু, তাই না? তো কাম চলাও না। तो छिड़क देते हैं, तिलक लग गया, तो ये क्या हुआ? काम चलाऊ हुआ ना। पूज्य सभी बनते हो, लेकिन कैसे पूज्य बनते हो वो नंबरवार है। किसी की हर कर्म की पूजा होती है, তাই না? বাবা বলছেন এক একটা দেবী দেবতা এমন থাকে, এক একটা মন্দির এমন থাকে, প্রত্যেকটি কর্ম সেখানে পুজো। যেরকম কৃষ্ণ মন্দিরগুলো, তাই না, সেখানে 6 বার ভোগ লাগবে, তাই না, 6 বার আরতি হবে, তাই না, বেশ পোশাক চেঞ্জ হবে 6 বার। জগন্নাথ মন্দিরে 6 বার বেশ পোশাক চেঞ্জ হবে, সেই ভোর 4টে আগে শুরু হয়ে যাবে বেশ পোশাক করা, 3টে থেকে উঠে ভক্ত আত্মারা ব্রাহ্মণ আত্মারা শৃঙ্গার করবে, কেন 4টের সময় আরতি হবে, তাই না? তো রাত 8টা পর্যন্ত 6 বার ভোগ লেগে যায়। तो दातुन का भी दर्शन होता है, दातुन हो रहा है,
তাই না? কৃষ্ণ মন্দিরে দেখেছেন ওখানে তো দাতুন মানে ব্রাশ, মানে কাঠিও দেয়। আগে তো কাঠি ছিল না, তো কাঠিও দেবে পুজোর জন্য, মানে তাকে ব্রাশ করতে দেবে, তাকে স্নান করাবে, তার মানে সব কিছুই তার পুজো। मथुरा में जाओ तो दातुन का भी दर्शन कराते हैं, তাই না? মথুরাতে যাও তো সেখানে মানে सब किछु शुरुआतेरो इस समय दातुन का समय है, तो काम चलाऊ नहीं बनना, नहीं तो पूजा भी ऐसी होगी। কেন? কেননা সে ব্রাশ করার সময়ও কৃষ্ণের আত্মা বাবার ইয়াদ করতো, তাই না? এই জন্যে তার ব্রাশ করাটাও পূজনীয়, তাই না? মশারি খাটায়, কি করে, তাই না? কেননা সে সব কাজের মধ্যে বাবার ইয়াদ করতো। ঝাড়ু লাগাতো বাবার ইয়াদে, পোছা লাগাবে বাবার ইয়াদে, তাই না? তো তার পুজো হবে কেমন? ব্রাহ্মণ স্নান টান করে এসে মন্দিরে ঝাড়ু দেবে, পোছা লাগাবে, পরিষ্কার করবে, পুজোর আয়োজন করবে, তাই না? শ্রদ্ধা ভক্তিপূর্বক। তো যে যেমনভাবে ধারণা তেমনভাবে তার পুজো বিধি। না হলে দেখো কত রকম মন্দির আছে না, সব জায়গায় কি পুজো বিধি সমান? সব দিকে তো পুজো বিধি সমান না, তাই না? যেরকম দেখো এই 3 মাথার মোড়েও একটা মন্দির, কিন্তু বেচারার পুজো তো বিকেলে তো খুলবে, ভাড়াটিয়া ব্রাহ্মণ এসে পুজো দিয়ে দিল, কিন্তু সারাদিন তো ধুলো মাটিই খাচ্ছে বেচারা, তাই না? মন্দিরে তো চারিদিক খোলা, মানে গ্রিল দেওয়া, কোনো ইয়ে তো নেই, তাই না? তো ধুলো মাটিতেই মাখছে ঠাকুর, তাই তো। তো সেরকমও পুজো। বাবা বলে না রাস্তার উপরে কাদের পুজো হবে? যারা দাস দাসী, তাই না? শ্মশানেও পুজো হবে, কাদের হবে? যারা চাণ্ডালের কাজ করত, তাই না? তো সব রকম পুজো বিধি আছে। तो काम चलाओ नहीं बनना, नहीं तो पूजा भी ऐसी होगी। अच्छा, सभी टीचर्स खुश हो या कोई कोई इच्छा अभी भी मन में है? कोई भी इच्छा होगी तो अच्छा बनने नहीं देगी, या इच्छा पूर्ण करो या अच्छा बनो। बाबा बोलছে যেখানে इच्छा, इच्छा कभी अच्छा बनने नहीं देगी। आपके हाथ में है, और देखा जाता है कि ये इच्छा ऐसी चीज़ है जैसे धूप में आप चलते हो तो आपकी परछाई आगे जाती है, और आप उसको पकड़ने की कोशिश करो तो पकड़ी जाएगी, और आप पीट करके आ जाओ तो वो परछाई कहाँ जाएगी? आपके पीछे पीछे आएगी, তাই না? যদি ইচ্ছাগুলোকে ধরতে দৌড়াবে তো ছায়ার মতন সে তোমাকে আরও পিছনে ধাওয়া করাবে, কিন্তু যদি ইচ্ছাগুলোকে বাদ দিয়ে নিজের লক্ষ্যের দিকে এগোবে তাহলে তোমার সব ইচ্ছা এমনি পূর্ণ হয়ে যাবে, কোনো মেহনত করা লাগবে না, কোনো দৌড়ানো দরকার পড়বে না, তাই না? तो इच्छा अपने तरफ आकर्षित कर रुलाने वाली है, और इच्छा को छोड़ दो तो इच्छा आपके पीछे पीछे आएगी। मांगने वाला कभी भी संपन्न नहीं बन सकता। कि बोलो बाबा, जे मांगने वाला, चाई चाई करने वाला, তাই না? আমার এই ইচ্ছা, আমার ওই ইচ্ছা, তাই না? তো ইচ্ছার পিছনে যে দৌড়তে থাকবে সে কোনো দিন সম্পন্ন হবে না, তাই না? যেরকম কেউ কয়েকটা যেরকম বলে না যে বিশাল বড় বড় সব হেলিকপ্টার রেখে বসে আছে বাড়িতে, তারও যদি ইচ্ছা পূর্ণ হয়নি এখনো, তারও ইচ্ছা বাকি, তাহলে সে নিজেকে সম্পন্ন, এত কিছু থাকার পরেও সে নিজেকে ভরপুর মনে করছে না, সে বলছে এটা হয়নি, ওটা হয়নি, এই কাজ হয়নি, ও হয়নি, তাই না? तो और कुछ नहीं मांगते हो, लेकिन रॉयल मांग तो बहुत है। जानते हो ना रॉयल मांग क्या है? अल्पकाल का कुछ नाम मिल जाए, कुछ शान मिल जाए, कभी हमारा भी नाम विशेष आत्माओं में आ जाए, हम भी बड़े भाइयों में गिने जाएं, हम भी बड़ी बहनों में गिने जाएं,
आखिर हमको भी तो चांस मिलना चाहिए, लेकिन जब तक मंगता हो तब तक कभी भी खुशी के खजाने से संपन्न नहीं हो सकते। তাই না? যদি কোনো না কোনো ইচ্ছা, ইভেন নাম মান সম্মান মহিমা প্রশংসা কিছুরই ইচ্ছা আছে, তাহলে জীবনে খুশি থাকবে না, যা আছে তার आनंदेও পেতে পারবো না। ये मांग के पीछे या कोई भी हद की इच्छाओं के पीछे भागना ऐसे ही समझो जैसे मृग तृष्णा है। তাই না? ইচ্ছা পূর্ণ করার পিছনে দৌড়ানো যেমন মৃগ তৃষ্ণা। इससे सदा ही बचकर रहो। छोटा रहना कोई खराब बात नहीं है, छोटे सुभान अल्लाह है, क्योंकि बाप दादा के दिल पर नंबर आगे है। अल्पकाल की इच्छा का अनुभव करके देखा होगा तो रुलाती है या हंसाती है। তাই না? জীবনে যদি কোনো ইচ্ছা বাকি, তাহলে মন ঠিক থাকে, মন খারাপই থাকে, তাই না? रुलाती है ना, तो रावण की आज्ञा है रुलाओ। आप तो बाप के हो ना, तो बाप हंसाने वाला है या रुलाने वाला। आज बाप दादा विशेष इस पर अटेंशन दिला रहे हैं कि व्यर्थ बोल जो किसी को भी अच्छे नहीं लगते, आपको अच्छा लगता है लेकिन दूसरे को अच्छा नहीं लगता, तो सदा के लिए उस शब्द को समाप्त कर दो। তাই না? বাবা বলছেন যে শব্দ তোমাকে কেউ শোনালে তোমার ভালো লাগবে না, সে শব্দ তুমি কাউকে বলো না। তাই না? তো যাচাই করে বলতে হবে যে আমার মুখ থেকে যে শব্দ বেরোতে যাচ্ছে, যার জন্য বেরোতে যাচ্ছে, সেটা যদি আমি হই তাহলে আমার ভালো লাগবে শুনতে। तो सदा के लिए उस शब्द को समाप्त कर दो। ऐसे सारे दिन में अगर बाप दादा अपने पास बच्चों के शब्द नोट करे तो काफ़ी फाइल बन सकती है। শিব বাবা কমপ্লেন করছেন বাচ্চাগুলো অহেতুকে শব্দগুলো, ব্যর্থ ফালতু শব্দগুলো সারা দিনে অনেক বলে। বাবা বলছেন এর ফাইল অনেক লম্বা। यह अपशब्द, व्यर्थ शब्द जोर से बोलना या ये जोर से बोलना भी वास्तव में अनेकों को डिस्टर्ब करना है। তাই না? মাথায় যখন রাগ উঠে তখন কি হয়? আওয়াজ জোর হয়ে যায়, তাই না? ये नहीं बोलो मेरा तो आवाज़ ही बड़ा है। माया जीत बन सकते हो और आवाज़ जीत नहीं बन सकते। तो बाबा के शब्द आवाज़ ऊपर ही बोलছেন। तो ऐसे किसी को भी डिस्टर्ब करने वाले बोल और व्यर्थ बोल नहीं बोलो। তাই না? ইভেন অনেকেদেরকে তো আমি দেখি ক্লাসের মধ্যে বসে আছে, সেখানেও কথা বলছে। আর কথা বলো, প্রয়োজন থাকলে কথা বলতে হবে, কিন্তু কিভাবে বলতে হবে? আমার যাকে প্রয়োজন, যা শোনানো সেই শুনবে, আর অন্যরা শুনবে না। কিন্তু এমন কথা বলছি সবাই ডিস্টার্ব ফিল করছে, তাহলে এও তো পাপের খাতায় যায়। ডিস্টার্ব তো করছি না। तो ऐसे किसी को भी डिस्टर्ब करने वाले बोल और व्यर्थ बोल नहीं बोलो। बात होती है दो शब्दों की, लेकिन आधा घंटा उस बात को बोलते रहेंगे। তাই না? বাবা বলছেন এক একজন থাকে না, একটা লাইনে কথা হয়ে যাবে, তার জন্যে 10টা লাইন বলবে, তাই না? तो ये जो लंबा बोल बोलते हो, जो 4 शब्दों में काम हो सकता है, वो 12-15 शब्द में नहीं बोलो। तो बाबा बोलছেন बोलेर इकोनॉमी करो, बोल বাঁচাও, তাই না? बोलेर शक्ति जमा करो। आप लोगों का स्लोगन है कम बोलो धीरे बोलो। तो जो कहते हैं ना हमारा आवाज़ बहुत बड़ा है,
हम चाहते नहीं हैं, लेकिन आवाज़ ही बड़ा है, तो वो गले में एक स्लोगन डाल लेवे। होता क्या है, आप लोग तो अपनी धुन में ज़ोर से बोल रहे हो, लेकिन आने जाने वाले सुन करके ये नहीं समझते कि इसका आवाज़ बड़ा है। वो समझते हैं पता नहीं झगड़ा हो रहा है। तो ये भी डिसर्विस हुई, इसीलिए आज का पाठ दे रहे हैं। व्यर्थ बोल या किसी को भी डिस्टर्ब करने वाले बोल से अपने को मुक्त करो। तो बाबा आज के बोलेर उपरे চেকিং রাখতে বলল, যে যে কথা আমার 4টে শব্দে হবে আমাকে তার জন্যে 4টে বাক্য বলতে হবে, তাই না? फिर देखो अव्यक्त फरिश्ता बनने में आपको बहुत मदद मिलेगी, তাই না? একদম মানে ধীরে কম বলো, ধীরে বলো। ক্লাসে যদি বলবে কানে গিয়ে বলো, যেন সেই শুনবে আর কেউ শুনবে না, তাই না? তবে তো ফরিস্তা হবে। बोल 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 बोलते ही रहते हो। अगर बाप दादा टेप भर के आपको सुनाए ना तो आपको भी हंसी आएगी। तो क्या पाठ पक्का किया? কারোর সঙ্গে বাড়িতে ঝামেলা হচ্ছে, তো বাবা বলছেন টেপ করো তো নিজের আওয়াজ, পরে শোনো, তাহলে তোমারও হাসি পাবে যে কি বকি উল্টো পাল্টা, তাই না? तो बोल की इकोनॉमी करो, अपने बोल की वैल्यू रखो। बाबा बोले ना जे एक एक जन महापुरुष है, ओरा कारोर जन्य किछु बोले दिल तो सेटा सिद्ध वाक्य हये जाए। तो कादेर वाक् सिद्धि आसबे? जादेर वाक्य कखनो व्यर्थ जाए ना, ताई ना? बोलेर शक्ति जमा थाके। तो जैसे महात्माओं को कहते हैं ना सत्य वचन महाराज, तो आपके बोल सदा सत्य वचन अर्थात कोई न कोई प्राप्ति कराने वाले वचन हो। कि बोलो बाबा, केमन कथा बोलो, সেই কথাগুলো বলো যেটাতে শুনে কারো কিছু প্রাপ্তি হবে। किसी को चलते फिरते हंसी में कह देते हो ये तो पागल है, ये तो बेसमझ है, ऐसे कई शब्द बाप दादा अभी भूल गए हैं, लेकिन सुनते हैं तो ब्राह्मणों के मुख से ऐसे शब्द निकलना, ये मानो आप सत्य वचन महाराज वाले किसी को श्राप देते हो, তাই না? বাবা আপনার মুখের বাণী কেমন বানাতে চায়, যেন সবাই বলে সত্যবচন মহারাজ, মানে বরদানি बोल। কিন্তু সেখানে যদি আমি একজনকে বলি তুই তো পাগল, তুই তো বোকা, তুই তো এইরকম, তাহলে কি হলো? ওটা অভিশাপ দেওয়া হলো না বরদান দেওয়া হলো, তাই না? तो जब बोलना शुरू करते हो तो 1 घंटे में चेक करो कि कितने बोल व्यर्थ हुए और कितने सत्य वचन हुए। आपको अपने बोल की वैल्यू का पता नहीं, तो बोल की वैल्यू समझो। अब शब्द नहीं बोलो, शुभ शब्द बोलो। कि बोलो बाबा, अपशब्द व्यर्थ शब्द बोलो ना, अभिशाप वाला शब्द बोलो ना, शुभ शुभ बोलो। क्योंकि अभी लास्ट मास है और आदि का मास डायमंड जुबली है, तो सारा साल डायमंड बनेंगे या 6 मास बनेंगे, सारा साल बनेंगे ना। इसीलिए बाप दादा डायमंड जुबली के पहले बच्चों को विशेष अटेंशन दिला रहे हैं। बाप दादा चारों ओर के दृश्य तो देखते रहते हैं, सारा दिन नहीं देखते रहते, सेकंड में सब देख सकते हैं। तो पाठ पक्का किया, मुक्त बनना है, या थोड़ा थोड़ा युक्त और थोड़ा थोड़ा मुक्त। हर एक अपने को देखो, ये नहीं शुरू करना कि बाबा ने बाणी चलाई फिर भी बोल रहा है, दूसरे को नहीं देखना, अपने को देखो। बाबा बोलছেন এইরকম ভাববে না যে দেখো বাবা আজকে এত বললো, তাও দেখো এই বাবার বাচ্চাটা এইরকম বলছে, তাই না? বাবা বলছেন কে করলো না করলো, কে বাবার বাণী ফলো করলো না করলো, তোমাকে দেখতে হবে।
আমি কতটা করছি সেটা আমি আমার উপরে যাচাই করব, কে করলো না করলো সেটা যাচাই করব না। अपने को देखो, मैंने बाप की श्रीमत को कितना अपनाया है। अभी तो एक दो को देखते हैं ये कर रहा है, लेकिन जब अधिकार मिलने में वो नीचे पद में जाएगा तो उस समय आप साथ देंगे। তাই না? বাবা এত বলল তাও এটাই করে যাচ্ছে। এবার ওর যখন পদটা নিচু হবে তখনও কি তুমি ওকে ফলো করবে? तो उस समय देखेंगे, उस समय नहीं देखेंगे, फिर अभी क्यों देखते हो? তাই না? যখন তুমি রাজা রাজ পরিবারের হবে তখন দাস দাসী কেউ হয়েছে তার দিকে তুমি তাকাবে? তাকাবে তো না। তো এখন যে দাস দাসীর মতন প্রজার মতন পুরুষার্থ করছে তার দিকে কেন তাকাচ্ছ? তুমি তোমার পুরুষার্থ করো যেটা বাবা বলেছে, তাই না? अच्छा सभी मुक्त बनेंगे ना? सभी को पाठ याद है। कौन सा पाठ? व्यर्थ बोल मुक्त। याद है, भूल तो नहीं गया? अच्छा, चारों ओर के पूर्वज आत्माओं को। तो आज के बाबा কোন বাচ্চাদেরকে ইয়াদ প্যার দিচ্ছেন? যারা নিজেকে পূর্বজ আত্মা মনে করে থাকে। सदा इस निश्चय और नशे में रहने वाली श्रेष्ठ आत्माओं को, सदा बाप के श्रीमत प्रमाण हर कर्म करने वाले कर्मयोगी आत्माओं को, सदा दृढ़ संकल्प से बाप के हर कदम पर कदम रखने वाले फॉलो फादर बच्चों को बहुत बहुत याद प्यार और नमस्ते। डबल विदेशियों को डबल नमस्ते। हम रूहानी बच्चों का भी रूहानी बाप दादा को पदम गुना नमस्ते नमस्ते नमस्ते। सदा रहेंगे हंसते, बनेंगे फरिश्ते, चलेंगे परम धाम के रास्ते। 8টা বেজে গেছে, বরদান পড়ে দিচ্ছি, লিখতে হবে না, কেননা পরে তো গিয়ে আজকে এত খাদান আছে, তাই না? এত কিছু মনে রাখতে হলে গিয়ে আবার মুরলি শুনে পয়েন্ট নোট করতে হবে, তাই না? তখন বরদান স্লোগানও লিখে নেবে। वरदान, लौकिक को अलौकिक में परिवर्तन कर घर को मंदिर बनाने वाले आकर्षण मूर्त भव। प्रवृत्ति में रहते घर के वायुमंडल को ऐसा बनाओ जिसमें कोई भी लौकिकता ना हो। আপনার বাড়ি গেলে যেন কোনো লৌকিকতা না দেখা যায়, মনে হয় যেন যে আসবে সে যেন মনে রাখে যে সত্যি অলৌকিক বাড়ি, তাই না? कोई भी आए तो अनुभव करे कि यह अलौकिक है, लौकिक नहीं। यह साधारण घर नहीं लेकिन मंदिर है। यह है पवित्र प्रवृत्ति वालों की सेवा का प्रत्यक्ष स्वरूप। स्थान भी सेवा करे, वायुमंडल भी सेवा करे। মানে আপনার বাড়ি এসে গেলেই যেন বাবার প্রভাব সবাই অনুভব করে, সে বাতাবরণ যেন অনুভব করে, সেই রকম বানাও। जैसे मंदिर का वायुमंडल सबको आकर्षित करता है, ऐसे आपके घर से पवित्रता की खुशबू आए तो वो खुशबू स्वतः चारों ओर फैलेगी और सबको आकर्षित करेगी। तो घर घर ना যেন সবাই মনে করে যে আমি কারো বাড়িতে আসিনি, মন্দিরে এসেছি, তাই না? स्लोगन, मन बुद्धि को दृढ़ता से एकाग्र कर कमजोरियों को भस्म कर दो, तब कहेंगे सच्चे योगी, তাই না? তো সচ্চা যোগীকে যে কমজোরিগুলোকে ভস্ম করবে, তাই না? আর আজকে তো इंटरनेशनल योग আছে। सूचना, आज अंतर्राष्ट्रीय योग दिवस, तीसरा रविवार है, तो संध्या 6:30 से 7:30 बजे तक सभी भाई बहनें योग अभ्यास में अनुभव करें कि मुझ आत्मा द्वारा पवित्रता की किरणें निकलकर
सारे विश्व को पावन बना रही है। मैं मास्टर पतित पावनी आत्मा हूँ। तो आज के बिकेले इंटरनेशनल যোগে কি সমান নেবে? मैं पतित पावनी आत्मा हूँ। আর আমার থেকে পবিত্রতার ভাইব্রেশন চারিদিকে ছড়াচ্ছে, তাই না? তো সবাই ইন্টারন্যাশনাল যোগে চলে আসবেন। বিকেল 5:30 থেকে যোগ থাকবে, সবাই এসে যোগ করবে। বিশেষ ইন্টারন্যাশনাল যোগ মানে সব বাবার বাচ্চারা 170টা দেশে একই সময়ে বসে, তাই না, শান্তি আর পবিত্রতার ভাইব্রেশন পৃথিবী গ্লোবের উপরে দেয়, তাই না? তো সেই কাজ করতে হবে, ঠিক আছে? সেবা, এটা সেবাও আছে, যোগও জমা হচ্ছে। আচ্ছা, ওম শান্তি। আজকের মুরলি আরও 2বার কমসে কম রিপিট করতে হবে, পয়েন্ট নোট করতে হবে, আর বাবা যেরকম চায় সেরকম তৈরি হতে হবে। কেন আজকে বাবা কি করে সিংহাসনধারী আত্মা হব তারও পুরুষার্থ বলেছেন, তাই না? কি করে বাকসিদ্ধি হবে তারও পুরুষার্থ বলেছেন। তাই জন্যে খুব জরুরি ভালো করে রিপিট করা, ঠিক আছে? ওম শান্তি।